海陸鄉野傳奇，詹益雲。細細時，𠊎常會跈𠊎姆去看姐公。見擺𠊎姐公總係坐在眠床脣交椅淰，摎𠊎姆講閒談。彼時，𠊎姆會買兜𠊎姐公好食个東西，像水粄、九層粄這兜點心。逐擺去看佢，佢都係擎支水煙筒，在眠床脣个交椅坐等啵煙。該央時𠊎正10零歲仔，煙筒頭輒輒愛換一細摺一細摺个煙草。底下係細水壺，細水壺个水乜愛常換。𠊎姆常會摎𠊎姐公換煙筒水壺个水，有時乜會跈換煙草，摎𠊎姐公點煙。聽𠊎姆講，有擺𠊎姐公閒閒坐在廳下門檻頂，啵佢个水煙筒，突然間看著兩三個鐘拚，就係𠊎俚平常會講搶劫人个強盜啦。該兜鐘拚行到廳下禾埕前大門時，𠊎姐公恬恬，詐無事人樣，毋聲毋聲，使勁縱等該兜鐘拚看，全無徙位，也無出聲。該兜鐘拚看著𠊎姐公坐等穩碇碇，仰全無驚个樣仔，毋像勢，走到尾瀉死。以後也毋識聽講有人來搶咧。聽𠊎三舅厥倈仔講，頭擺𠊎姐公後生時，禾埕前10張神桌擺成一列，佢一躅就躅過去。這事情𠊎姐公過後，從來都毋識摎人提起過，連𠊎姆都毋知，也係𠊎表兄弟講出來个。